గ్రామాన్ని గ్రామీణ అభివృద్ధి చేకూర్చుకుందాం. మరొకండి, మర్చిపోకండి, మరపు రానికండి. మన కోసం పుట్టిన పార్టీ, పేద బడుగు బలహీన వర్గాల కోసం పుట్టిన పార్టీ వైఎస్ఆర్. వైఎస్ఆర్ వైఎస్ఆర్ యువజన శ్రామిక రైతు పార్టీ. ఆ వైఎస్ఆర్ కాంగ్రెస్ పార్టీ అధినేత ఈ రాష్ట్ర ముఖ్యమంత్రి వైఎస్ఆర్సీపీ పార్టీ బలపరిచిన అభ్యర్థిని. నేను గత కొన్ని రోజుల నుంచి నా పాదయాత్ర ద్వారా ప్రతి గుమ్మానికి వెళ్ళి వారి ఇంటి సమస్యల్ని, వాళ్ళ కాలనీలో ఉన్న సమస్యలన్నింటినీ కూడా నేను తెలుసుకుంటున్నాను. ప్రతి కుటుంబం కూడా జగన్మోహన్ రెడ్డి గారు చేసిన పథకాల గురించి మాతో ఎంతో సంతోషంతో ఆనందభరితులై వాళ్ళు పాలు పంచుకుంటున్నారు. వారి ప్రతి కుటుంబంలో ఏదో ఒక పథకం ద్వారా వాళ్ళు లబ్ధి పొందారని చెప్పి మేము జగన్ గారికి ఎంతో కృతజ్ఞతగా ఉంటామని చెప్పి వారందరూ చెప్తున్నారండి. నేను కూడా అదే చెప్తున్నాను, ఆయన బాటలోనే నడుస్తాను. మన సింహాద్రి రమేష్ గారు నన్ను బలపరిచారు. సింహాద్రి రమేష్ గారు, నరసింహారావు గారి వారి ఆలోచన విధానాలను నడుచుకుంటా మన చల్లపల్లిని ఒక మహాపట్నం లాంటిది, ఈ పట్టణాన్ని ఇంకా అభివృద్ధి చేసుకుంటూ ఏ కాలనీలో ఏ ఇబ్బంది ఉందో, ఏ వార్డులో ఏ సమస్య ఉందో ప్రజల్ని తెలుసుకొని వారి హృదయాలు గెలుచుకునేటట్టుగా నేను పనిచేస్తానని హృదయపూర్వకంగా చెప్తున్నానండి. మరి గత 10 సంవత్సరాలుగా రాజకీయాల్లో ఉన్నటువంటి పార్టీ అధికారులు కూడా మరి నాతో పాటు పోటీ పడుతున్నారు. వారు చేసినట్టుగా కాకుండా నాకు ఒక్కసారి కొత్త వ్యక్తి అయినప్పటికీ నాకు ఒక్కసారి అవకాశం ఇచ్చి మన జగనన్న బాటలోనే నడుస్తానని చెప్పి మనసుతో కాకుండా నేను హృదయపూర్వకమైన పాదాభివందనాలు చేసుకుంటూ అందరికీ కూడా మీతో పాటు కలిసి నేను పనిచేస్తానని చెప్పి మీ అందరికీ సమన్వయంగా తెలియపరచుకుంటున్నాను. ముఖ్యంగా మన చల్లపల్లిలో ఉన్నటువంటి రోడ్లు కానివ్వండి, కరెంటు స్తంభాలు కానివ్వండి, నీటి వసతులు కానివ్వండి, డ్రైనేజీలు కానీ ప్రతి ఇంటి కుటుంబంలో కూడా ప్రతి వీధిలో కూడా నాకు ఈ సమస్యలు తెలియపరిచారు. వారికి ఉన్నటువంటి సమస్యలను సాయశక్తుల ప్రభుత్వం దృష్టికి తీసుకెళ్లి నేను వాటిని ఏ విధంగా అయినా సరే వారికి న్యాయం జరిగేటట్టు చేస్తానని చెప్పి కోరుకుంటున్నాను. ఒక్కసారి నాకు అవకాశం ఇవ్వండి. నాకు ఇచ్చి ఇప్పుడు వరకు కూడా నేను వెళ్ళిన ప్రతి గుమ్మంలో కూడా నన్ను వారింటి ఆడపడుచులాగి నన్ను ఆదరాభిమానాలతో వాళ్ళు స్వీకరించారు. మేము జగనన్నకి ఎంతో అభిమానంతో ఉన్నామమ్మా, మేము ఖచ్చితంగా వేస్తాము, మిమ్మల్ని మేము నిలబెట్టుకుంటామని చెప్తున్నారు. వారు నన్ను నిలబెట్టుకున్నట్లయితే అదే రీతిగా వారికి నేను కృతజ్ఞతగా నేను వారికి కావాల్సిన సేవలను అందిస్తానని చెప్పి హృదయపూర్వకంగా తెలియపరచుకుంటున్నాను. మంచమండి, వ్యాలిడ్ పేపర్లో ఫస్ట్ నెంబర్లోనే ఉంటుంది. తప్పకుండా అందరూ వేసి గెలిపించాలని ప్రార్థన. చల్లపల్లి పట్టణం ప్రధానమైనటువంటిది. అత్యధిక ఓటర్లు ఉన్నటువంటి మండలం చల్లపల్లి మండలం. చల్లపల్లి పంచాయతీ స్థానిక ఎన్నికల్లో వైఎస్ఆర్సీపీ బలపరిచినటువంటి సింహాద్రి రమేష్ బాబు గారు, కడకొల నరసింహారావు, వైఎస్ జగన్మోహన్ రెడ్డి గారు ఆశీస్సులతో మేరకు ఝాన్సీ లక్ష్మి గారు సర్పంచ్ అభ్యర్థిగా పోటీ చేస్తూ ఉన్నారు. ఆవిడ యొక్క ఎన్నికల గుర్తు మంచం. ఈ మంచం గుర్తుపై ఓట్లు వేసి అత్యధిక మెజార్టీ ఇవ్వాల్సిందిగా ప్రార్థిస్తున్నాం.